내나 18, 19, 20이다. 아니 사람은 많은데 목소리가 왜 이래? 다시 한번 그게 자 우리 재선아 품바님을 소개합니다. 박성호 함성! 함성입니다. 나한테 하는 거 아니야? 난 진짜 쪽팔린 얘기가 그래서 저는 아무것도 아닌데 이렇게 거창하게 또 소개해 주셔서 더 열심히 하겠습니다. 야, 우리 어머니 진짜로 긍정적이신 것 같아요. 아유, 차렷 경례. 이제 나왔으니까 이대로의 그대로 모습으로 살자고 여여 한번 들려드릴게요. 고맙습니다. 만나게 되시고 준비됐으면 박수 한번 주시고 고맙습니다. 저기 빼고. 아쉬움을 살아가야지. 사랑하는 그 얼마나 우리 산다라고 그 세월 속에 오늘도 우리 인생 붙들어두나 가진 사람 오늘이가 좋은 날이고 내일은 내일이라 좋은 날일세 마음속에 뭐가 던져버리고 오늘도 웃음으로 살아보세 가진 사람 있으면 있는 대로 없으면 없는 대로 살아가야지. 좋으면 좋은 대로 싫으면 싫은 대로 우리 인생 외로워지. 앵콜이요? 세상에 그냥 오라버니 반갑소. 앵콜이네 그냥. 어이구. 그러면은 요 피를 받아가지고 이제 우리 어머님 아버님들이 좋아하시는 묻지 마세요 어때요? 묻지 마세요. 괜찮겠어요? 네, 오늘 여러분들 이렇게 많이 찾아주셨는데 저 여러분 오셨으니까 이왕 오셨으니까 즐기시고 또 여기 가만히 멀뚱멀뚱 서있지 마시고 마음도 풀고 가시고 또 가면서 나 가슴이 벌렁벌렁 거린다 뭐 주는 줄 알고 차렷 경례 고맙습니다. 고맙습니다.
그러면 재창 나왔으니까 뭐 이런 거 하나 주시면 남들은 이렇게 재창하라고 자꾸 이런 것도 주대. 이따가 비누 사시면 되네. 어유 그래요? 그럼 내가 노래 한 곡 더 하고 그러고 이제 장구 세팅 해가지고 장구 치면서 제가 또 노래 한 곡 불러드릴게요. 예, 그래. 근데 야, 우리 서방님은 우리 마누라 두 분 이렇게 양쪽으로 달고 다니시는가 봐? 능력이 좋으신 거요? 아니, 돈이 많으신 거예요? 돈이 많으신 거지? 아이고, 준비됐으면 하나 주세요. 고맙습니다. 아유. 어머, 좀 좋으신 못이요. 아, 괜찮아요? 이쁘시네. 예, 준비됐으면 하나 주시고, 예, 여기 장구 세팅도 해주세요. 고맙습니다. 에이, 네? 안동역에서, 우리 이제 우리 서방님이 이제 귓구멍이 막혀가지고 잘 안 들렸네. 그다음에 내가 요거 장구 세팅 하시고, 제가 진짜로 가위 치면서 이게 잘못하면 거시기도 자르고 막 이래요. 그러니 조심하셔야 돼. 고맙습니다. 하나 주시고. 툭툭 너무 아리따워요. 아가씨요? 어이. 어이. 삼창? 네, 삼창 끝. 그러면은
제가 진짜로 이제 여러분들 오셨으니까 제가 가위도 치고 이제 이렇게 했으니까 우리 그냥 왔으면은 밥벌이를 해야 돼요. 우리 엿 한 단 계시면 사주실 거죠? 엿 한 개에 3,000원, 2개 5,000원. 그러면 제가 요거 팔고 여러분들께 여기 가위춤으로 인사드릴게요. 요거 못 보신 분들, 아까 오신 분들 보셨어요? 보셨어? 못 보셨어? 제가 조금 이걸 가위를 들고 마구잡이로 그냥 막 휘두르고 다니네. 준비됐으면 하나 주시고 엿 좀 주세요. 저? 여기 우리 얼굴 엿 좀 사주시겠어요? 아유 감사합니다. 고맙습니다. 열심히 살겠습니다. 오빠 하나 3,000원, 2개 5,000원. 아유 고맙습니다. 감사. 먼저 이집 구석에 먼저 가야 되겠다. 고맙습니다. 열심히 살겠습니다. 우리 언니도 하나 주니까 네 고맙습니다. 이게 돈이 없으면 빌려서라도 사. 감사합니다. 고맙습니다. 여기도 드릴까요? 5,000원. 고맙습니다. 예, 감사합니다. 예, 악어빛 좀 가져와. 저도 좀 이따 드릴게요. 고맙습니다. 예, 감사합니다. 고맙습니다. 악어빛 5,000원. 5,000원. 악어빛 하나 갖다 드릴게. 예, 고맙습니다. 지금 이제 배달 갑니다. 왜 그냥 가라고? 곧 왔네. 고맙습니다. 우리님 드릴까요? 네, 감사합니다. 잔돈은 조금 이따 드릴게. 여기 잔돈 좀 드려. 감사합니다. 고맙습니다. 거기 준비됐으면 사진팔 하나 주세요. 아이고 그냥 맛있게 드시고 나 엿은 진짜로 겁나게 그냥 비아그라네. 나 미국에는 뭐요? 미국에는 뭐야? 비아그라. 우리 조선에는 뭐요? 엿 먹으라. 네 준비돼서 많이 넣어주세요. 네, 좀 빼고 이거 빼고.
고마워요. 아니야. 이제 이쪽 구석으로 이렇게 조용해. 좀 박수 좀 치고, 환성도 치고, 그런 스트레스 확확 풀고 가요. 근데 우리 오라버님은 어디 보는 거예요? 여기 괜찮아. 하늘이 맑은데. 그러면서 여기 이쁜 사람 있어요? 네? 나를 보는 거 맞아? 아유, 환장하겠네. 아이고, 열심히 했죠? 그럼 박수 한 번만 더 주세요. 그럼 이거 한 번 더 할까? 됐어. 예? 채설아. 채설아 인사드립니다. 우리 오라버님이 채설아. 맞아요? 아니지. 어떻게 돼, 그제? 그죠? 이번엔 뭐 할까? 그냥 여기는 조금 조용한데, 여기 얌전한 분만 계신가 봐? 오동동 타령? 아유, 그냥, 아이고, 그 오동동 타령 좋아하세요? 사실 이 노래만 잘 모르는데, 어떻게 할까? 배워가지고 내일 다시 나올까요? 정신을 돌아. 어이, 보릿고개? 오빠 고마워요. 나의 그냥 구세주네. 보릿고개 하나 주세요. 여자 키 해가지고 나 두 번 눌러주세요. 보릿고개 사실 제가 지금 좋아해요. 근데 5, 60년대 그때 이제 보릿고개 우리 어머니들 아시지? 그 노래 하면 우리 어머니도 오시더라고. 옛날 생각하시고 지금은 또 좋은 세상이잖아요. 그러니까 즐기시고 몸 아프다 그러지 말고 아끼지 말아요. 가져갈 때 막 다 가져가는 것도 아니고 저희 어머님이 또 5년 전에 돌아가셨는데 진짜 아무것도 안 가져가시대. 예, 건강하시고 마음껏 즐기시고 행복하게 사시기 바랍니다. 고맙습니다. 보릿고개. 아유, 밥을 안 줬더니 그럼 다시 한 번만 예, 박수 한번 주시고 술맛 좋죠? 세상에 우리 언니 그냥 우리 오라버님 너무 잘해주신가 봐. 시집 잘 갔나 봐요. 예? 그래요? 만나게 드시고 차려 경례. 울지 마라. 거짓말 가슴 버린 거겠니. 주림의 장콩을 한 바가지 해채우시던 어찌 사셨어.
박수도 잘 치고 사실 박수 치면 건강에 좋은 거 아시죠? 아 근데 우리 언니들은 개모임 왔어? 야 근데 우리 오라버님 혼자? 삼상. 아니요 같은 식구 아니에요? 아 이런 데 오면 이게 좋아요. 각설이 무대는 진짜로 아는 사람 말고 모르신 분들하고 같이 함께 노는 거 어울리는 거 맞죠? 맞아요? 네? 고장난 벽시계? 아이고 그것도 모르네 어쩌지? 정신을 걸어. 정신을 걸어. 연모는 우리 여기 어디 갔냐? 우리 여기냐 순이 품바님이 진짜 잘하네. 어디 봐라 내가 어울리게 생겼나? 응? 아유 그러면은 우리 언니들이 좋아하는 거 하나 있네. 방방 뛰는 거 남행열차. 남행열차? 연모 아이 그냥 직구석 다 보내려고 그 노래 한번 직구석 다 가네. 여기 왔으면 이거 오셨으니까 이렇게 조용하게 즐기는 것보다도 방방 뛰면서 노는 거 좀 이따 해줄게. 이따 12시에 차렷 경리. 아서 아니야 지속으로 지속 맞아. 아사 초 아서 초 이거